নিজ বালা না পর বালা? আজকের অনুষ্ঠানটা থাকবো অউ বিষয়র উপরে। নিজ বলতে আমরা যারারে বুঝি, পাড়া প্রতিবেশী, কুটুম খেশ, আত্মীয় স্বজন। আর পর বলতে আমরা যারারে বুঝি, এরা অইলো অপরিচিত যারা পরিচিত অইছে। এখন নিজ বালার তথ্য তুলিয়া ধরবা আবুল হোসেন। দেখইন, নিজ নিজউ, আর পর পরউ। নিজ কুনুদিন পর অয় না, আর পর কুনুদিন নিজ অয় না। ধরিয়া নিন আপনে বাজারো গেছইন, কুনু কারণবশত একটা মানুষর লগে আপনার ঝগড়াঝাটি লাগি গেছে, মাইর লাগি গেছে, তখন সর্বপ্রথম কে যাইবো? আপনার ঘরর মানুষ যাইবো, আপনার ভাই, ভাতিজা, আপনার গোষ্ঠীর মানুষ, চাচার ঘরর ভাইয়াইন, পাড়া প্রতিবেশী, এরাউ যাইবা আপনার বিপদর সময়। দূররগু আইবো নি কইনছেন আপনে? আপনে যদি কুনুদিন কুনু বড় সমস্যার সম্মুখীন অইন, তখন প্রমাণ পাইবা আপনে, আপনার কুটুম খেশ, আত্মীয় স্বজন, এরাউ আপনার সাহায্যর লাগি আত বাড়াইবো। চাহে পয়সা কড়ি দি অউক, রক্ত দি অউক, সময় দি অউক, এর লাগি আমি নিজরে বালা পাই। এখন আপনে আপনার যুক্তি তুলিয়া ধরইন। আমি নিজ থাকি পররে অতলাই বালা পাই, কারণ নিজেতা স্বার্থপর। এরা দেখায় একটা, করে একটা। আইজ মনো করইন আপনে খাইতা পাররা না, আপনে গরিব, হে আপনার ধারো যাইবো, গিয়া ইস কিলা খারায়, কিলা চলরায়, আপনার লইয়া আফসোস করবো। কিন্তু অউ জাগাত দুই দিন বাদে আপনে থুড়া সবল অই বালা মাছ এগু আনিয়া খাইন, তে হে কিন্তু ইখানো আফসোস করবো। হে মানষরে গিয়া আটিয়া কইবো, "তাইন কিলা টেকাআলা অইলা, ইতা আমরা জানি না নি?" যদি আপনে থুড়া এখান বালা ঘর বানাইলাইন, তে ইখানো হে আফসোস করবো। যদি আপনে থুড়া সবল অইয়া আপনার একটা ছেলেরে, একটা মেয়েরে সরকারি স্কুল থাকি বার করিয়া নিয়া বালা প্রাইভেট স্কুলো ভর্তি করাইন, তে ইখানো হে আফসোস করবো। যদি এগে বালা পড়িয়া পাস করিলায়, বালা রেজাল্ট করিলায়, তে ইনো হে আফসোস করবো। মানষরে গিয়া আটি আটি কইবো যে এগে নকল মারিয়া পাস করছে। যদি এগে ফেল করিলায়, তে ইস, আপনার ছেলে ফেল করছে হুনিয়া বড় আফসোস লাগলো কইয়া হে আফসোস করবো। কিন্তু হে দিল থাকি আফসোস করতো নায়, মনে মনে খুব খুশ অইবো যে অমুকে ফেল করছে। এরপরে মনো করইন আপনার ছেলে মেয়ে উপযুক্ত অইছইন, বিয়ার বয়স অইছে, আপনে বিয়া শাদি দিতা, কুনু বালা জাগাত যদি বিয়ার মাত আয়, তে হে তার পকেটর পয়সা খরচ করিয়া হনো গিয়া হে ভাঙ্গানি দিবো। তুমার যে জিনিস নাই, যে খুঁত নাই, হে অগু বলে বানাইয়া হাছায় মিছায় লাগাইয়া তুমারে বাদ বানাইয়া অখানত বিয়া অখান নষ্ট করিয়া আইবো। এই যে কামটা করে, ইটা পরে করে না রে বাবা, ই কাম ইখান নিজর আপন মানষে করে। কারণ অইলো রে বাবাই, হে কুনু সময় তুমার বালা চাইতো নায়। তুমি কুনু বালা জাগাত কুটুমালা করো, তার কুটুম খেশ থাকি তুমার কুটুম খেশ আরো বালা অইন, তার ফুড়ি যেন বিয়া দিছে, ই বাড়ি থাকি তুমার ফুড়ি যেন বিয়া দিছে, ই বাড়ি আরো ধনী অয়, ইখান হে কুনু সময়ও চাইতো নায়। তার লাগি সব সময় চাইবো তুমারে ডাবাইয়া রাখতো। তুমি তার থাকি নিচে থাকতায়, তুমি তার গেছে কুনু বিপদো পড়িয়া যাইতায়, তুমি তার গেছ থাকি সাহায্য আনতায়। হে কুনু সময় ইখান চায় না তুমি সাহায্য করনেওয়ালা বনি যাইতায়। এক সময় কিবা নিলাও আছিল, তুমার টাইম সাইকেল এখান আছলো না, তুমি আটিয়া বাজারো গেছো আইছো, তুমার জরুরত কুলাইছো, তখন তার কুনু অসুবিধা অইছে না, তার কুনু প্রবলেম তুমারে নিয়া অইছে না। কিন্তু যখন তুমি এখান গাড়ি লইলিছো, তখনও তার সমস্যা অই যায়। হে পথো খুঁটা মারবো, ইবা গাড়ি হারানিয়ে পথো ফেক অই যার, ইবা গাড়ি হারানিয়ে তার ব্রেক এখান ভাঙ্গি যার, আরো কিতা অর কিতিও নানান সমস্যা দেখাইয়া হে পথো খুঁটা মারবো, তুমার লগে বেড়াছেড়া শুরু করবো। ইটা তো প্রতিবেশীও করে, তুমার আপন মানষে করে, পরর ইগে তো আর করের না। এরপরে মনো করলে তুমি টেকাআলা অই গেছো, হে গাঁওয়ে গাঁওয়ে আটিবো, বাড়িয়ে বাড়িয়ে আটিবো, তার সময় নষ্ট করিয়া আটিয়া তুমার বদনাম করবো, কইবো যে এগে ইতা টেকা কান থাকি কামাইলো, অত টেকাআলা এগু অইলো কিলা, এগে হারাম কারবার করে, এগে দুই নম্বরি কারবার করে। হালাকে তুমি হালাল টেকা রুজি করছো, তুমি পরিশ্রম করছো, তুমি মেহনত করিয়া তুমি টেকাআলা বনছো, ইখান হে মানষরে কইতে দিতো নায়, জানিয়াও কইতো না, লুকাইবো, তুমার বদনাম বার করবো। এরপরে খালি ইখান নায়, হকলর তো বইন ভাগনি আছইন, আপনারও কিমান বইন ভাগনি কুনু একটা গলত কাম এখান করিলিছে, কুনু একটা ছেলের লগে বাগিয়া গেছে গিয়া, বা কুনু একটা ছেলের লগে সম্পর্ক করিলিছে, অউ যে গলত কাম যে একটা, একটা পুরা এলাকার মানষে, পুরা গাঁওর মানষে জানে কিলা? অউ যে আপনার প্রতিবেশী মানুষ যে, অউ যে আপনার আপন মানুষ যে, হে অখান আটি আটি সবরে কয়, কইয়া চায় আপনারে বদনাম করতো, আপনার বদনাম রটাইতো। অনেক সময় তো জমা অইয়া দরবার লাগে, এই দরবারর খবর যে একটা, একটা তো গাঁওআলায় জানার কথা নায়, কিন্তু তুমি অনেক সময় বাজারো গিয়া হুনবায় যেন বাজারর মানষে ই খবর ইখান জানইন। অউ খবর ইখান বাজার পর্যন্ত কে পৌঁছাইছে? অউ যে তুমার ঘরর ধারো যার ঘর, অউ ঘরর মানষে গিয়া বাজারো কইবো, লাগাইয়া কইবো যে আজকে অমুকে তার বউর লগে খুব দরবার করছে, তালাক দিয়া আছলো, দুই তালাক দিলাইছে, আর এক তালাক দিলে তো বউ বিয়া শেষ। মানে তালাকর মাতও নাই, ইতা অতখান গেছেও না, কিন্তু হে দরবারটারে অলা বাটে হাজাইয়া তুলবো আরে তুমারে সমাজো বেইজ্জত করিলিবো। ইটা তো আর পরে আইয়া করের না, ইটা তো তুমার আপন, তুমার ঘরর ধারর ঘর যার বেটার, অউ বেটায় তুমার ই কামটা করের। এই তো আপনে এক সাইড দেখলা, আপনার ঘরো বিয়া শাদি লাগলে দূরই থাকি মানুষ যেরা আয়, এরারে মান ইজ্জত বাঁচাইয়া কে দে? অউ পাড়া প্রতিবেশী, আপনার কুটুম খেশে, এরাউ দেইন। আর খালি ইনো শেষ নায়, আপনার বাড়িত যদি কেউ মারা যায়, তখন বাঁশ কাটা, মুর্দারে গোসল দেওয়ানি, কবর খুদা, ইতা কে করে? অউ পাড়া প্রতিবেশীর মানষে করে। দূরই থাকি যারা আয়, এরা আত আটাইয়া দেখিয়া মুখ দেখিয়া চলিয়া যায়। মুর্দা মাটি দেওয়ার পরে এই মরা বাড়ির মানুষগুলা তো ডিপ্রেশনো থাকে, রান্দিয়া খাওয়ার মতো মন মানসিকতা থাকে না। তখন আপনারে রান্দিয়া জোগাড় করিয়া আনিয়া এই ব্যবস্থাটা কে করে? অউ প্রতিবেশী করে। ধরিয়া নেন আপনে কালকে মারা গেলা, তো আপনার তো একটা ঋণ থাকবো, এই ঋণর বোঝাটা কে লইবো? আপনার আত্মীয় স্বজনে লইবো, আপনার প্রতিবেশী লইবো, দূরই থাকি কেউ তো আইয়া লইতো নায়। হ্যাঁ, আপনার কথা এখান মানি যে ঋণর বোঝা প্রতিবেশীয়ে লইন, ই মাত এখান ঠিক আছে, কিন্তু প্রতিবেশী এর পরে করে কিতা এখান দেখলানি? যখন এক পরিবার থাকি একজন মানুষ মারা যায়, তখন অউ লাগা ঘরর যে মানুষ থাকে, লাগা বাড়ির যে মানুষ থাকে, হে মনে করে যে এই পরিবারটা কিছু দুর্বল অইগেছে, লাঠি একটা কমি গেছে, তখন তারা আরও একটু জোর বাড়ে। তখনও তারা লামি যায় মাঠো এই আইল ঠেলানিত, বেরোখান ঠেলানিত, খুঁটা মারাত, সম্পত্তি দখল করাত। এই যে মাইর ডাঙ্গাটা যে একটা লাগে, ইটা তো পরে আইয়া লাগায় না। অত কমজোর মনে করিয়া নিজর আপন মানুষ এগুয়া অত আইল ঠেলাঠেলিত লাগি যায়। আপনে তো খালি দেখতরা অউ যে 2-3 দিন আনিয়া খানি দেইন ঘরো, ই 2-3 দিন তো যেছাইও খাওয়াই নিবো, কারণ এই সময় এরা ডিপ্রেশনো থাকে, সবরও একটু এরার বাদে দুখ লাগে। কিন্তু এর যে পরবর্তী জীবন, এরা এরার বায় ফিরিয়াও চায় না। লাগা ঘরর ছেলে এতিম অইছে, বাপ মারা গেছে, হে বেটায় আনিয়া ঘরো খানি আছে নি না নি অখান জিকার করতো নায়। অউ দূরই থাকি এক বেটায় আনিয়া ই ঘরো খানি আছে নি না নি খবর লইতে লাগে। আপন যেরা এরা দিমাগ লাগায়, এতিমর হক কিলা খাইতো, এরা এতিম অইছইন দেখিয়া, এরা অসহায় অইছইন দেখিয়া, এরা সম্পত্তি একটা আত্মসাৎ করতো করি হে এক চিন্তা লাগায়, মাইর ডাঙ্গা লাগায়, বিচার বওয়ায়, দরবার করে, খুঁটা মারে। এই যে কামগুলা করে, এগুলা আপন মানষেও করে। অতার লাগি আপনে সাময়িক সাহায্য করা দেখিয়া ইখান মনো করবা না যেন আপনার পাড়া প্রতিবেশী, আত্মীয় স্বজন, এরা নিজ, এরা বালা, এরা আপন। এরা আপন ঠিক আছে, কিন্তু এরা তখন আপন যখন তারার স্বার্থ আছে। এরা স্বার্থ ছাড়া, এরা মতলব ছাড়া আপনার একটা পয়সার সাহায্য করতো নায়, আপনার পাশে উবাইতো নায়। সবসময় তার স্বার্থ দেখবো, স্বার্থ থাকে তে আপনার লগে থাকবো, আর না থাকতো নায়। অউ অইলো গিয়া আপন মানুষ। আর পর হে আপনার সামনে আইতে সময় তার স্বার্থ দেখতো নায়, যখন দরকার তখন আইবো, যখন দরকার নাই তখন যাইবো গিয়া। হে পারে তে আপনার লাভ করবো, ক্ষতি করা যাইতো নায়। অতার লাগি আপন থাকি হাজার গুণে পর বালা। আপনে যত যুক্তি তুলিয়া ধরইন, আমি আপনার যুক্তিত একমত নায়। কারণ আমি যতবার বিপদো পড়ছি বা কুনু সমস্যার সম্মুখীন অইছি, আমি আমার আপন মানুষও আমার পাশে পাইছি। আপনে যতবার বিপদো পড়ছইন, অতবার আপনে চাইয়া দেখবা আপনার আপন কুনু মানুষ আপনারে বিপদো বানাইছে, বিপদো ফালাইছে। ইখান আপনে একবার বালা করি ইনকোয়ারি করবা। তো দর্শক, আপনারা কমেন্টর মাধ্যমে জানাইবা, নিজ বালা না পর বালা।